ไปที่นี่ที่สมรบนะป่าเราเยอะตอนนั้นข้ายังไม่ได้ที่กว่านี้มีไส้ทอยอ่ะเรือจอดตัวบองทางสมรบจอดตัวบองทางสมรบบองไม้บองไม้ไอ้ที่กว่าทางมีเรือพ่อจะใครมีเจ้าตามเตี้ยเนี่ยนี่ตามเป็นผู้เนี่ยจะใครมีเจ้าตามนี่หรอเนี่ยใครจะมีเจ้าตามเนี่ยใครมีเจ้าตามเตี้ยจะแทงเอาว่าเราเนี่ยใครจะใครเจ๊เนี่ยใครมีเครื่องใช้เนี่ยใครเราเป็นเครื่องเนี่ยใครมีเครื่องใช้มากเลยนี่เหมือนกันอ๋อจังกะแล้วแต่นั่งมุ้ยเลยใจอยู่เลยเจ้าเนาะเจ้าเนาะนั่งตามเตี้ยเนี่ยเนี่ยเป็นอะไรเนี่ยนั่งนั่งนั่งเนี่ยเป็นอะไรจอเนี่ยตรงกลางตรงกลางเหมือนเนี่ยกดหลังไงบุ๊คกลางบอกกลางจบจบจบเอ้ยเอาเนี่ยเนี่ยบดล้างสมเลยจิตกาคลายคลายตะคนมินสมเรียไอ้ปะวัวบ่บ่จิบร้อนเลยไปชาร์จติงเลยตึ้งใช้บังมินไอ้ตรงเนี่ยกาเปียបាទនេះជាងគឺជាករណីជនសង្ស័យបាទគាត់មិនបងគាត់ឡើងលួចឡើងលួចឡើងអីមិនទេបងមិនបានទៅចាចោលបងណាអាគីនឹងរបៀបមិនបងអាគីនឹងគីមិនគីគេទុកចោលឬមួយក៏មិនដឹងហាងចិនបាត់ទៅចឹងគេហៅឲ្យដំណើរការអូដល់ពេលអញ្ចឹងគាត់ក៏ទុកនឹងឡើងទៅណាបងណាប៉ុន្តែពីដំបូងដៃឡើងមានអាជីវកម្មដំណើរការហ្នឹងប៉ុន្តែដោយសារតែកូវីដគេផ្អាកសិនអូប៉ុន្តែមានមនុស្សនៅស្នាក់នៅអត់ទេបងតែវាមានចិត្តមានអីនៅកាថ្ងៃថ្ងៃចិត្តនៅអូបើល្ងាចអត់នៅទេអត់មានជួសន់សុកសន់អីយាមទេបងណាអីមិនអត់អត់ដឹងដែរអត់ដឹងទេបងណាបាទបាទបាទទូនជួនណែកំពុងទស្សនាបាទឥឡូវគឺសមាជិកកំពុងធ្វើការឡោមពាត់ជាបន្តបន្តហើយនឹងធ្វើការគាត់ខ្លួនជាបន្តសោះបាទមានមនុស្សម្នាក់អត់ស្គាល់ដល់ពីខាងដើមគឺថាគេមានអីគាត់ហើយគាត់មានស្គាល់ហើយរកតាមទីគាត់មិនមែនជួយណាគាត់ទៅទៅបាទរបស់នោះតាមកាំងចង់ជួយដើម្បីធ្វើមកស្មានប្រមាណឲ្យនោះអរងអ្នកទៅបានរបស់ឈ្មោះនោះគឺឈៀមជួយអូចង់ទៅចាប់ពីដើមប្រមាណជួយបាទអញនេះគឺជាយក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 អីបាញ់បាញ់ធ្វើបានឡើងខាងលើអញ្ចឹងបងទៅប្រមាណជាន់ទេជាន់លើមកជួយតែកិច្ចរបស់ខ្ញុំដែរខ្ញុំជួយជុំបាទទូសិជននេះសូមមកជែកហៅការភ្ញាក់អើមួយដែលបានកាត់ឡើងបាទគឺមកវត្តមានជនសង្ស័យបានឃើញសកម្មភាពបាទហើយគឺឡើងតម្រង់ឬសម្ភារៈឲ្យដូចមួយក៏យ៉ាងម៉េចទេណាដែលបានមានអាម្នាក់គាត់បើនិយាយចំទៅគឺម្នាក់នេះគឺត្រូវបានប្រជាពលរដ្ឋវាយឡើងក្រុមខ្លួនបាទហើយនឹងម្នាក់ទៀតគឺអាចថាកំពុងតែសងំលាក់ខ្លួននៅខាងលើបាទកំពុងតែសងំលាក់ខ្លួននៅខាងលើបាទអញ្ចឹងគឺសមត្ថកិច្ចកំពុងតែរកវិធីសាស្ត្រហើយនេះគឺជាហាងចិនបាទដែលគាត់បើកដំណើរការជីវកម្មមុនស្ថានភាពកូវីដបាត់ខ្ទប់តែនៅពេលដែលស្ថានភាពកូវីដមិនមកដល់គាត់ក៏បាក់អាជីវកម្មជាបណ្ដោះអាសន្នសិនបាទឥឡូវយើងរងចាំចំណាត់ការពីបន្តទៀតរបស់ខាងសមត្ថកិច្ចក្នុងការស្រាវជ្រាវដើម្បីឈានទៅដល់ការខាត់ខ្លួនបាទជនសង្ស័យបន្តរូបភាពយ៉ាងណាយើងនឹងធ្វើការផ្សាយជូនទៅកម្មប្រិមិត្តជាបន្តទៀតពាក់ព័ន្ធទៅនឹងករណីខាងលើនេះផងដែរបាទលោកអ្នកទីសាបន្តបាទសម្រាប់ការផ្ដល់ជូនព័ត៌មានក៏ដូចជាការចែករំលែកព័ត៌មាននៅក្នុងការផ្សាយរបស់យើងជាបន្តបាទចៅបាទចៅគាត់លួចចៅលួចអីវ៉ាន់បាទឥឡូវយើងចាំមើលលទ្ធផលបន្តិចសិនសមត្ថកិច្ចលោកកំពុងធ្វើការជាបន្តទៀតហើយយ៉ាងណាខ្ញុំនឹងធ្វើការជម្រាបជូនទៅកាន់ប្រិមិត្តជាបន្តដែលឡាយបាទគឺយើងនៅខាងក្រៅបរិវេណបន្តិចសិនសមាជិកលោកកំពុងតែធ្វើការចូលទៅខាងក្នុងរត់រកណាបាទបាទហើយយើងទៅតាមកម្លាំងសមាជិកក្នុងការរត់រកបាទជាបន្តអសនសិនបាទទស្សនិកជនណាហើយកំពុងទស្សនាបាទនេះគឺជាឃ្លាំងអាគារជួសជុលចឹងអាចថាគាត់ចូលមកលួចសម្ភារៈផ្សេងផ្សេងហើយយើងនឹងចាំមើលចំណាត់ការរបស់
ทางสมาชิกจะมาช่วยชี้ประตูติดธนการถ้าช่วยการเงินหนึ่งอันวอร์ดดับใบประเทศนาคาบัตรประตูตุนชนช่วยแชร์ประตูมาอาชากรคุยจุนชนสงสัยยี่ตะเลือบารมีแบบนาลอยรวมระบุทุ่งนไอ้กอดกับชีจิมลังตะขังเลือเรื่องยังไม่นึงแต่วงหายมาจุนรองครูได้แล้วบูทุนนั่นคือจะจุนสองสายหรือมันคือจะจุนรองครูยังมาดอกเพี้ยมยังเคยกอดใบเล็กบ้าคือมันหนึ่งหดลังเลยพอต่อไปหดลังเลยหายก็แบบผู้ปอดเป็นแบบทางปีบางปูเชียบร้อนในขางช่วยมุกนึงมุกนึงเพลย์เฉาะโจนั่นคือกอดตาวลังขางเลยเนาะมาช่างมีนะฮะไอ้ทางปีเนี่ยนั่งชุกนี่เหมือนปีเนี่ยได้วงจันทร์จันทร์เนี่ยผมหายที่ประมุ่ยเนี่ยเนี่ยไว้นึงบ้าหายที่ประมุ่ยเนี่ยตัวสุดท้ายก็คือประมุ่ยเนี่ยตัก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 อะไรจะต้องเอาเรียบร้อยมาตุ้นประตูที่ประมุ่ยจะต้องช่วยเราช่วยประตูประมุ่ยส่งเมตาช่วยแชร์ประไทม์ในเครื่องรูปเพียบในฮัตกาดักฮันลือดี้ยืนหนึ่งรองจำเราตามตานมันโตไอ้ฮะเปิ้ลฮะงุ่นเหรอโอ้ชิมควายที่นี่ไต่เลยนักขันลือกี่ปงฮอทโฮมาเลยคือสมาชิกกระพงตลาดตั้งแต่ปฏิบัติขันลือดำไปทุกการรถโรคบ่าอ๋อตัวลือเอาจุดสองไซด์ในบ้านปราบปรามเพื่อนสักบาตุสเนจุนนายกระพงตุสนาบาจุเซียปะตอบาจุบุญจุบุญและพฤติการในฮัตกาขึ้นนะขึ้นนะขึ้นนะบ่าในคันเลือกปงตะทุกการรถโรยืนโกมันตอนทีนล้างแต่ได้บ่าแต่ก่อนนี้ท่านก็มาโอ้ยใส่เถอะบางทียกได้เลยมองคนมีจังรอให้แต่คนที่ชนะได้แต่ไม่ถูกคนจนแต่น้ำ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 ไม่ถูกคนจนบ่าอะไรนี่ยืงมือสับเพียบบ่ากระพงตะตุกาล้างแต่ทางนี้ไว้ก็เชิญเนี่ยโอ้ไม่เป็นการทางคู่จะการชนอันนี้ปลุดอ่ะปลุดยี่บ่าเลยคือสมาชิกกระพงตะตุกาล้างแต่ทางลือนะไอ้ระบุทุ่งน่ะทุนชนว่าบ่าคือสิจุนบ่าเลยคือสมาชิกลูกกับปงทุกาลำบากนั่นเลยติดจากกันเลยนี่บ่าดำใบทุกาคอดพลุนมนุษย์ทุกาสะสู้เรื่องหายได้บานชิดชื่นตลอดการปราบปรามเพื่อหังซาหรือมือก็มีหายได้ยานายืมเหมือนตอนดังลำอัดเลยเป็นมันตุนสิจุนปัตตาจึงลายปอนมีปัตทอมนี่คือมีบุรุษมันเนี่ยบานรอดบุกมาทุ่นทั่วคลังมันเต้นบ่าไทยเอาไว้แต่สำคัญบ่าคือยืนกระปงสุกาทรายจีประตอติดให้ตึกดักเลยนี่คือในสุกาตะลิบสะรักขันจิกาโมนบาริจินิพุ่มปิงบ่าไปเลือกพ่อไปพ่อบางแล้วเราแบบมาชมบ่า
ហើយនៅចំណុចអតិយានេះគឺស្ថិតនៅក្នុងអាណត្តិភាពខណ្ឌកម្មរបស់ដែរនេះគឺក្នុងរបៃកម្មសាសកំសិញមកជនហើយជួយខ្ញុំឆៃក៏បន្តប្រហែលហើយគាត់ហើយក៏ឡើងទៅខាងលើអតិភាពគាត់ក៏ដែរប្រហែលនេះជាជួយខ្ញុំរបស់ពីខ្វាយទៅលើគាត់ដល់ហើយបានតែថាតែជួយបានបាទជួយស្ញាបន្តប្រមទូទាំងជនបាទយើងពិបាកប្រចាំងគាត់ដោយសារតែឈាមខ្លាំងពេកហើយអ្វីដែលសំខាន់គឺយើងធ្វើការផ្សាយជូនទៅកាន់ទស្សនិកជនបន្តផ្ដល់ព័ត៌មានក៏ដូចជាការចែករំលែកព័ត៌មានណាបាទបាទទីតាំងនេះគឺខ្ញុំសូមបញ្ជាក់ថានៅក្នុងសង្កាត់ត្រីប្រសាខណ្ឌចកាមូនបាទក្នុងបរិវេណពាណិជ្ជកម្មមួយកន្លែងដែលគឺជីជនជីជនណាបាទយើងមិនទាន់ដឹងថាលម្អិតដូចណាទេបាទហើយទីតាំងនេះគឺអសម្រាប់ផ្លូវយើងមិនដឹងថាផ្លូវណាទេទូនជនណាបាទបើយើងចំទៅបាទមកដល់អាស្ពានបាត់មកស្ដាំដៃកន្លែងអាគីពាណិជ្ជកម្មហុងជីវងអត់ស្គាល់ច្បាស់ដែរអលមយ៉េអព្រមតែកំពុងតែទស្សនាការផ្សាយបាទអត់ជិះបន្តព្រឹងទឹងខ្លួនបាទបាទយើងហាក់ទៅទេបងៗបងនេះគាត់ឲ្យគាត់ទៅមិញគាត់ចេញពីក្នុងនេះអូនេះក៏បាត់ដែរអូនេះក៏បាត់ដែរបាទទូតជនមកយើងរងចាំបន្តហើយហេតុការណ៍គឺភ្ញាក់ផ្អើលខ្លាំងមែនទែនបាទប្រិមិត្តសូមមេត្តាជួយស្ដាប់បន្តណាដើម្បីជាការប្រោះជូនព័ត៌មានក៏ដូចជាការចែករំលែកព័ត៌មានមិនថានៅក្នុងរៀងឲ្យគេឡើងហើមើលអត់ឃើញឃើញអីបងបាយមុនថ្ងៃមកຕົងកន្លះម៉ោងហើយចូលទៅឆែកមើលទីចាំងបាយកញ្ចក់នោះបាទបាក់នេះឥឡូវនេះខ្ញុំជុំវិញបរមម្នាក់គាត់នៅរស់ដែរនៅរស់ណាបងបាទឥឡូវនេះពុកគាត់ត្រូវការជំនួយបាទហើយមកឃើញកន្លែងបានចុះបានត្រួតពិនិត្យដូចជាឆែកឆេរទៅទីតាំងនេះជួយមិនបាទចូលទៅឆែកទៅខាងនេះដល់ថាបានការរំលោភទៅទៅហើយគឺថាទៅខាងនេះមានប្រចាំមកហើយតែនេះជាកន្លែងរបស់ខ្ញុំហ្នឹងកណៃហង្សាបរិសម្នាក់នឹងគាត់ស្លាប់ស្ដុះស្ដឹងនៅក្នុងកន្លែងនេះហើយថាមានកណៃហង្សាហើយអ្នកវានឹងថាឡើងទៅលើខាងលើអាគីភុញីឋានចិនដែលគាត់បិទអាជីវកម្មដោយសារតែកូវីដហ្នឹងណាបាទហើយសមត្ថកិច្ចគាត់ឡើងទៅហោដល់ពេលអញ្ចឹងយើងពិបាកធ្វើការឲ្យដឹងថាតើក្នុងរូបភាពបែបម៉េចប៉ុន្តែយើងព្យាយាមផ្សាយផ្ទាល់បន្តិចសិនដើម្បីផ្ដល់ជូននូវព័ត៌មាននេះបន្តិចជូនទៅកាន់ទស្សនិកជនណាបាទជាជំហានបឋមបាទសម្រាប់ពិធីបាទទទួលបានបាទទស្សនិកជនបាទជួយសិអូវាចោលវាជំនាញហើយបាទជំនាញខ្លាំងឥឡូវយើងមិនដឹងថាគាត់បានឬមួយក៏មិនទេគាត់បាត់ហើយអត់ខ្លាំងទេគ្រូការរាយខាងលើខ្ញុំយើងខ្ញុំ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 ខ្ញ
มาเยอะปุ๊บมาเยอะปุ๊บมาเยอะปุ๊บมาเยอะตัวไปยึดกว่าจะอ่อนนะทำไอ้ข้าชัวก็นะครับជនជើងសូមបញ្ជាក់ថានៅខាងក្រោមមានជនជាតិមានរបួសធ្ងន់ម្នាក់ហើយនៅខាងលើនេះគឺយើងអត់ដឹងសោះបាទមានរបួសធ្ងន់ម្នាក់ទៀតសមាជិកជប៉ុនក៏រោបាទក៏ធន់ទទួលកន្លែងផាត់ហើយបងៗមកទីគាត់ខ្ញុំតាំងអានេះចាក់សោះគឺជាបតបាទជាបឋានតិចសិនមកហើយយើងហ្នឹងកុំតនអានេះមួយមួយនៅនៅបងនៅនៅរស់ហ៎បងនៅរស់តាយើងអត់ធន់ដឹងថាយ៉ាងណាទេទូនជនបាទហើយវាយើងឈាមផងយើងអត់អាចប្រចាំងបាននៅខាងក្រោមស្ដុកស្ដឹងហើយនៅខាងក្នុងនោះប្រដុកស្ដឹងហើយយើងមិនដឹងថាមានជនសង្ស័យដែលធ្វើសកម្មភាពបែបណានៅខាងលើនេះទេបាទយើងរងចាំបន្តទៀតសុំជួយស្ះបន្តទូនជនណាបាទចាក់សោនឹងបានអត់ចាក់សោនឹងបានណាបាទជួយស្ញាបន្តបន្តិចប្រិមត្តជនបាទយើងគឺមានទុកចោលហើយបាទតែបន្តែយើងមិនដឹងថារបៀបម៉េចបងអាបន្ទប់នោះឃើញហ៎បងអត់មានមនុស្សទេបងណាก็ละบูเฮ้งุ่นน่ะអឺរូបភាពវារៀងស្អាតទីជនជនបាទឥឡូវគឺកំពុងធ្វើការចាក់ទៅលើអត់ទ្វារបន្ទប់ទៀតក៏លោកមានជនសង្ស័យតែគាត់សងំនៅក្នុងបន្ទប់អរូបភាពរៀងរត់ធំទីនេះជនជនសង្ឃាសាយអត់ចោលឲ្យយល់អត់ចោលអាចជាប្រាំងសាក់ទៅទីទីទៅទី
นี่ยเราไปมาเก็ตโชว์ใช้เครื่องจำเป็นของเราปีเนี่ยเรามาเนี่ยเราแต่งการ์ดเราแต่งการ์ดนี้จึงรู้ว่าเราไปมาอักกอลนักกีมีอักกอลเราชื่อสุบเจียคือจิกะอะไรอย่างพวกทางซ้ายแต่บางการล้างให้ยืมกับพวกหัวตัวกาอับสายบรรทออตัวในจุนจากการตัวสนิจุนได้เจอนี่คือประเภทชนังบายจะแข็งบายคนลงยางแมวมีอะไรไหมมีอะไรเจ้าขมายบอกเพื่อนจะไปจุดขมายเพื่อนจะไปกับผมด้วยเฮ้ยโอเคครูว่ามีได้ด้วยอ๋อมีได้บอกต้องจังไหมต้องจังเราต้องจังเอาคิวมาเป็นคือด่านชื่งบาด่านชื่งอันนึงมันดูเฉินบ้านมันมีนผูกทานเพียบปะตายปะตอบอาจจะมีทานเพียบปะตายปะตอบนะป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 ហើយយើងមិនដឹងថាផ្ដើមចេញអំពីអីដែរឈានទៅដល់ការប្រាស្រ័យអំពើហិង្សានេះទេបាទទស្សនជនបាទរូបភាពបាទគឺភ្នាក់ដល់ខ្លាំងបាទទៅដល់ខាងសមត្ថកិច្ចរបស់យើងលោកព្យាយាមចូលទៅក្នុងបរិវេណក្នុងការត្រួតពិនិត្យបាទនឹងឆែកឆេះមើលដែរប៉ុន្តែយើងមើលទៅដូចជាមិនទាន់មានឃើញអ្វីនៅឡើយទេបាទអួយមិនហ្នឹងរូបភាពបាទរន្ធត់នៅខាងលើខ្ញុំអត់ចាប់អារម្មណ៍ថាមានមនុស្សបាទនៅខាងលើនោះទេបាទអរគុណតាឃើញសភាពបាទនៃរូបភាពខ្លះគឺវាបតៃបតប់រូបភាពខ្លះគឺវាខ្ទេចខ្ទាំជាមួយនឹងស្ថានភាពបាទឈាមដែលពើពេញទៅដល់ស្ថានភាពមួយអាគារនេះអាចថាជាអាគារទុកចោលផងបើទោះទោះជាមិនទៅទៅច្រឡំមកបើមែនទៅគឺដូចជាអាគារទុកចោលផងដែលវាបង្កឲ្យខ្លាចទៅជារូបភាពមិនល្អខ្លាំងមកទុននិជនយ៉ាងណាយើងនឹងធ្វើការស្រាវជ្រាវបន្តទៀតជាមួយនឹង Fortune Media ដែលក៏ដូចជា Fortune TV ហើយទីតាំងខ្ញុំសូមបញ្ជាក់ថានៅក្នុងសង្កាត់ទលីបសាក់ខណ្ឌចកាមូនបាទរាជធានីភ្នំពេញសូមអរគុណទូផងខ្ញុំកំពុងធ្វើការផ្សាយនេះយើងពិតជាអត់បានជម្រាបជូនឲ្យបានលម្អិតទេដោយសារតែមិនយ៉ាងនេះយើងក៏ព្យាយាមបាទចូលទៅក្នុងទីតាំងខាងលើនេះដើម្បីស្វែងរក
ประพบวัลุ่มในชุดเสียประตูตามใบจิกาประตูปอร์มินิกาใจดำเล็ดในขนมกาฟไซบ่าในหมัดดมกอบปิดนึงบ่าสปินทำอายุบอดมาหมัดดมจันีทางลับลับตำซานจิงฮาวอิมบ่าไต่ตานะบ่าไอ้บ่านี่เป็นมันยืนเท่าอัดดังฮะจุดนั้นนี่คือจุดนั้นเอ้ยดิว่าดูขอยสาวนะบ่าบ้านเมียมาลูกปีเนี้ยบ้านรองรบุทุ่นบ้านเตรียมบ้านนำบรรจุติดการมันตีเป็ดให้เพลียมเพลียมในพองได้โดยจะตูสนจุดบ้านคืนอย่างน้องการไลฟ์ตัวบอฟชิมิเดียก็โดยจีพอชิวทีวีในน้องเรียนไรนี่บ้านอาจประดามเจออย่างปีอำเภอทางซ้ายหรือมูกับยางน่ายืนมันตอนหลับอัดบ้านได้ปีพรุ่งในครั้งคราวมีมนุษย์มนุษย์เราระบุมุนสลับตายืนบานทุกการล้างตะลือจมูกยังสมัติใกล้ก็เคยปฏิเสธเคยบานมีนบานบารอมันเนะบานรองระบุทุ่นด้วยขณีบานทุ่นด้วยขณีบานตายสมัติใกล้ลูกกระปงทุกการบันไทม์แต่ฟอนต์ตอนนั้นเรื่องนี้บานมีนมากรวมกลางตอนนี้นังไงนังไงนังไงนังต้องไปในจิตมันอมนังตายไปบ่าชุ่มอัดนี่ยืนมันดังหายจังมาเจอตัวฝนจนให้บัวสภิบการนี่ยืนเคยมีอาการโขมันนี่ยืนเคยมีตาจืดเฉินน่ะบ่าตาจืดเฉินเหมือนเต้นหายยืนมันดังท่าพินาไว้พินาเอาปิดประกอบตัวตีได้ซาแต่เขมีแต่นามุ้ยอัดดังอัมพีหักการขันลืมนี่ตีชีจิมฮินประทานปีบองบองในกอดรูเนอร์กับไลน์นี่ว่าปะเจ็บบองปะเจ็บที่ยังบาดเจ็บมกเลยมุ่งจะบ้องวิ่งไม่บุลุกรุ่งเตรียงให้มาเจอบ่โอ้ลูกบองบองพอฮะบองไอ้ปะเจ๊ะติบานได้ป่ะวิลือก็ดุ้งกระเด้งไอ้มาได้ป่ะวิลือดูบกจ่อนะดูดูไปเชียงไปจ่อนะมีนะลือดูไปเชียงไปกระจ่อนจังนี่ขนาดขนาดนั่งแม่นป่ะปูเจ๊ะได้เมียมันนึกมันเนี้ยกระปงตาเหลืองดูบูทุ่นนี่ลือลือนังได้เปิดเปิดเราทำเมียนมันนึกเด็กยังไม่หายมาถึงพวกมีตุ้งตุ้งจ้าวตุ้งตุ้งจ้าวนะตอนเมียนลือสมเลยมีในท่าอัดลือสมเลยไอ้ที่ลือตุ้งตุ้งจ้าวในขังลือปนได้จนน้องครูนั่นคือในขังคราวน้องมวยหายที่กัดอาทามีนเหมือนนึกไฟหังซากอดติดหรือมือกับกอดปลากอดไฟแบบตะกรงกอดมันเห็นโจมมีนสำเร็จมันนึกใครจะบอกอาเมียนลือคือตะตุ้งจ้างมาให้ลือสำเร็จลือใบกระจอกใช่ไหมเธอใบกระจอกแมนใบกระจอกทวีนทวีนทวีนประตูตักแก่ทวีไอ้แก่ทวีประตูตักหางใส่นะบ่าโอ้จริงจังเหรอโอ้ตุ้งตุ้งดีบกดานดีบกแข็งเนี้ยตุ้งปัญไทยเราไปบอมบ้องก็สังก็ถ้าอัดมีนเนี่ยเจงไอ้ลูดเจงมาแข่งเดือดมือเตอร์กูจำปีปีปีกลายนี่อัดมีนเจงตีโอ้จิตุงอ่างตีตั้งหางกร้อยมีนพลอยเจงนี่บ่งเจ๋บ่งไอ้ไปเช็คบ้านเดี๋ยวจิตุเตอร์กลายนั่งเวลาเบียบมาจากบ้านจีอาจมีนมันดูครูนึกนั่งเวลาอาจจะปีมุนล้างยังมาจากยมมาอัดดังอัดตอนนั้นจะมาอันประมาณไงมาประมาณไงปัญหารูปเพียบประมาณไงนั่งจิตุเตอร์ไปทั้งไงยังมาจากอดมีนตีแต่โจลยุบล้างรอดองแต่เป็นบ่งยุบล้างมีมีนไม่การเวียหมอบสนะเนื้อสไลด์นั่นนั่งเตยโอ้บาดบาดบ่งบาดเอาคุณบ่งนะบาดเอาคุณบาดตุสระจนบาดนี่คือจีกาปอดบาดสัมผีมุ้ยจุ่มเวงจุ่มมวยในกรมการเงินระบายยื่นได้เตะตรงตือนั่งรูปเพียบในฮัตกาบาดนักเลือดชุดบุญหัวเนี่ยนักเลือดชุดบุญหัวเนี่ยนะอันลายปั้นไตอุ้ยอันไอ้ขวายอันล้างตัวอัดขึ้นมันนึกซะมันเด็กนึงมันตุ๊บตุ๊บเนาะล้างพี่ล้างพี่จะตาเอาตัวล้างตัวแหวะเออจังพี่บูลิมันหนึ่งจังหอยลังเชี่ยมเป็นคลุนถ้ายืมดังทางกล้องจับจับบานออทติสหมดนะแต่กูเปียเปียเปียปอนแต่ดังเละขนาดเฟซบุ๊กโค้งยำบารอมไหนไปเออจะบอกอะไรตัวสนชุนไหนกับพวกตัวสนะให้อย่างน่าปีบุรีมันโตตกไอสมาร์ติเกจลุกเลยครับเพื่อการชีพต่อติดต่อจ่อดาซาตายยืงกอบชีจิมโรคประพบปอร์มีนไอบานลำอัดจุนไอดาซาตายประพบทางเลือดนี่ยืงเหมือนตอนดังทำมีนจนสงสัยแต่คือพระอำเภอทางซ้ายหรือกอกนองรูปเพียบแบบนาเต้ปูจิตุตึ้งอาเกียมุนี้เกือกเกียตกเฉาขนองรูปเพียบอาเกียตกเฉาวิ่งชีสถานอาเพียบแต่คือไอจิตติตังบาดุยบองพอจิตติตังขมิ้นหัดก้าวขมิ้นจุทนำไอแต่กอดแต่งแต่ยกติตังนี่ทัวชีตีกันไล่แต่กอดจุบจุ่มประโบประดม
ดอยสำงัดก็หาดอยพิบสงัดนั่นนะปัญญาเลยมุ่งไปการหายยิงเหมือนดังท่าตากดมีนตุ่มนัววิวิดหรือมีนปัญหาอย่างน่าได้ทั่วเอาผู้กดเชียนตลอดการปราบปรามเปลืองซาเราโคตรมีนมนุษย์ปีเนี่ยบาร์รงรบูบาสลับตกดังในขนมสถานอภิปนิตติจากนั้นก็ได้สมัติเกิดมาแต่งกำลังกอดบริหารแต่งสมัติเกิดป้อสังกัดทะเลบาซะลูกกบานจุยมาดอนำใบทั่วการถโรคตะลือสกามอภิปทางเรือนี่ตาชื่อจิกการให้ไว้ใหญ่เปิดประกอบปัญญาอำไม่ไม่นี่โดยลุงเนี่ยมันคือในการไล่บางยังหายคือยังพิจิมบารถโรคตัวโจตัวขนมปะระเวนในขังขนมนู้ปัญญาปุ่มมีนเอาไว้เอาสังสายคราวแต่ปีคืนบารมันเนี่ยกอดร้องรบุทุนใบชิมบาจูคลุนแต่มาลองแต่ปนตีปัญญาตาเนี่ยนะจิตเนี่ยบังโกหายเนี่ยบังโกวีกอดหายพิจิมรถกิดคลุนหรือก็หายเอาไว้ที่ประตอติดยืนหนึ่งรองจำตามด่านที่ประตอติดในขนมการไล่บอพอฟิวเมดีก็โดยเฉพาะชีตวีบารุเนี่ยช่วยแชร์ประตอให้บันเตี้ยอายุหนึ่งร้องจำจำนาการระบสมัติกันที่ตาคลื่นนี้อาทาเชื่อปารวินอากีปีนิจกรรมวิทย์ปีนิจกรรมจงฝุ่นบาดายจีที่ตังระบชุนเชิญปัญญาดาซาตาสถานเพียบในวิบัติโควิดดับประบุนอากีตังนี้เตรียมบานอาชีพกรรมชีบันดาสันหายที่ตังคลื่นนี้ปุ่มเมียนมนุษย์สนาเนื้อเป็นไงก็ปุ่มเมียนได้ปัญญายุบดูเชื่อมานพิการจำเรียบชุนทาชีจมรกระบบ่าชีจมรกระบ่บ่าขมิ้นอนาธาหัดกาไอจังเตยยังน่าคือชีพวรมินได้ยื่นตัวบ้านให้จีรุพิบได้ยื่นตัวบ้านในขนมการไลฟ์ตัวระบบพอสิวเมดีก็โดยจีพอสิวทีวีเนอร์ดีเทรดที่ไงตีดับปรำปีชื่อโจทย์ไงตีดับปรำใบขายบ่าใส่ห้าชั่นน้ำปีปอนมาภายมวยสมาร์ทเกตบ่ายังน่าชีจิมส่งครัวบ่าสังครูในชนรงครูแต่งปีนี้แต่การมันที่เปิดจีบบรรดาสันสันติเจ้าตามใบทุกการสังครูอายุชีวิตบากอดมาตู้เสียช่วยในกระปุกตู้สนะยมส่งมาให้ตัวพ้องให้ชมมันบานอ่านคอมเมนต์อะไรแบบนี้สมาร์ทนาชมสมบัญเชียชุนแต่การตุสนชนหายตีตังนี่คือในสังกัดทะเลภาษาเยจอนด้วยอาคีนี่เบอร์อาคาที่อาคีประเทศอันนี้ดิตัวมุกขอยเศร้านะเศร้านะได้จากเศร้านะจังมินในขอยเศร้านะได้จากขอยขับเศร้าตุในขอยตุรสีหมอมันยังบนเนี่ยชิ้นเลยมาตุนให้ชนในกระมังตุนสนะรูปเพียบในโครงการไลน์บนตอบตัวระบบฟอสซิลมีดีกับโดยเฉพาะซีทีวีเชื่อมันมาได้เอาคนสมจิมิบลีให้จุกเฮียรอการสายระบบยูจีประต่อติดลมอัดยังน้าเชื่อมันทุกการไลน์สายที่ทำไมบนติดในโครงเพจระบบฟอสซิลมีดีกับโดยเฉพาะซีทีวียังน้าสมเมตาจุลัยเป็นเสียระบบฟอสซิลมีดีกับโดยเฉพาะซีทีวีบางยืนในโครงประนอมกากับโดยจีรูปเพียบในฮัตกาคาลูดีบานการไลน์บางยืนปัจจุบันรวมสองสไตล์เหมือนเดิมปัญญาหน้าสมัติเกิดลูกในทุกการสายชีวิตประต่อแต่มาทุกการจำเป็นการ